హలో, నేను డాక్టర్ వేణుగోపాల్ రెడ్డి, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్, సన్షైన్ హాస్పిటల్, సికింద్రాబాద్. ఇవాళ మన టాపిక్ అంటే చిన్నపిల్లల్లో ఎక్కువ వచ్చే కామన్ కోల్డ్, నోస్ బ్లాక్, మౌత్ బ్రీతింగ్, నైట్ పడుకున్నప్పుడు స్నోరింగ్. ఇది చాలా చాలా కామన్ డిజార్డరు అండ్ హైలీ నెగ్లెక్టెడ్ డిజార్డర్ ఆల్సో. ఎందుకంటున్నానంటే ఇది ఏమవుతుంది, ఏదో పిల్లలు గురకబెడతామంటే అది నార్మల్ అనుకుంటున్నారు, తగ్గిపోతుంది, యాంటీబయాటిక్స్ ఇస్తే టాన్సిల్స్ ఇన్ఫెక్షన్ వచ్చినా తగ్గిపోతుంది. కానీ దీని తర్వాత వచ్చే పరిణామాల గురించి ఎవరు డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేయకపోవటం వల్లనో, ప్రాపర్ డాక్టర్ మీరు దగ్గర వెళ్ళకపోవటం వల్లనో, దీనివల్ల వచ్చే నెక్స్ట్ స్టెప్ దీన్ని కంప్లీట్గా క్యూర్ చేసుకోకపోతే వచ్చే వేరే పరిణామాల గురించి ఆలోచించకుండా టెంపరీ మెజర్స్తో వీటిని దాటేస్తున్నారు చాలామంది. అందుకని దీని గురించి నేను కొంచెం మీకు చెప్పదలుచుకున్నాను. ఎందుకు వస్తాయి ఇవి? మామూలుగా రికరెంట్ కోల్డ్, నోస్ బ్లాకేజీ చాలా కామన్. ఎందుకంటే అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటాం. అంటే ఫ్లూ వల్ల ఫ్లూ వైరస్, ఎడినో వైరస్, రైనో వైరస్లు ఇట్లాంటి వైరల్ ఇన్ఫెక్షన్స్ కామన్. ఎందుకంటే పిల్లల్లో పర్టికులర్గా 2 to 6 years ఈ ఏజ్ గ్రూప్లో ఇమ్యూనిటీ చాలా తక్కువగా ఉంటుంది. తల్లిపాల వచ్చే ఇమ్యూనిటీ లాస్టింగ్ 6 months to 1 year. ఈ పీరియడ్ పిల్లల్లో బాలారిస్టాలు అంటారు. వీళ్ళలో ఎక్కువ ఇన్ఫెక్షన్లు వస్తూ ఉంటాయి, వెరీ కామన్. కొంత మన పేరెంటింగ్లో కూడా నెగ్లిజెన్స్ కారణాలు ఉండొచ్చు. అంటే హైజీన్ ప్రాపర్ కారణాలు, ప్రాపర్గా ప్రికాషన్స్ తీసుకోకుండా హైజీన్ కారణాలు, లో హైజీను, తర్వాత అవుట్ సైడ్ ఫుడ్, లో హైజీన్లో ప్రిపేర్ చేసిన ఈ అవుట్ సైడ్ ఫుడ్, కొన్ని స్వీట్స్ ఎక్కువ తినిపించడము, ఐస్ క్రీమ్స్, తర్వాత చల్లటి పదార్థాలు ఎక్కువ ఇవ్వటం, కూల్ డ్రింక్స్. మీరు ఇస్తే మంచిగా ఫ్రూట్స్ ఇస్తే మంచిగా రా ఫ్రూట్స్ ఇవ్వండి, చాలా మంచిది. లేదా అట్లీస్ట్ ఫ్రూట్ జ్యూస్ ఇవ్వండి ఇంట్లో. కానీ ఈ టిన్నెడ్ ఫ్రూట్స్, పేపర్ ప్యాక్లో ఉన్న ఫ్రూట్స్, ఎసెన్స్లో వేసి మాత్రమే కూల్ డ్రింక్స్ ఫ్రిడ్జ్లో పెట్టి పిల్లలు అడుగుతున్నారని ఇది ఇవ్వటం వల్ల ఏమవుతుందంటే ఈ ఇన్ఫెక్షన్ రేటు పెరుగుతుంది. పర్టికులర్గా చాక్లెట్స్, కూల్ డ్రింక్స్. ఇది మేజర్ కారణము పిల్లల్లో థ్రోట్ ఇన్ఫెక్షను, టాన్సిల్స్ ప్రాబ్లము. తర్వాత పిల్లల్లో మౌత్ బ్రీతింగ్, నోరు తెరిచి గాలి తీసుకుంటున్నాడు. అది పేరెంట్స్ నోటీస్ చేయాలా, అట్లీస్ట్ స్కూల్ టీచర్స్ అని నోటీస్ చేయాలా. డే టైంలో కూడా వాళ్ళు నోరు ఓపెన్ చేస్తారు. ఒకసారి ఈ ఫ్రంట్ టీత్ ప్రొట్రూడింగ్ ఉంటాయి, ఇన్సిజర్స్. ఇది ఎందుకు జరుగుతుందంటే చాలా కామన్ ప్రాబ్లము. కొంతమంది ఎక్స్ప్లెయిన్ చేయండి. మోర్ ప్రాబ్లం ఏంటంటే టాన్సిల్స్ గొంతులో ఉంటాయి. అలాంటి టాన్సిల్సే ముక్కు వెనక భాగంలో ఉండేదాన్ని ఎడినాయిడ్స్ అంటాం. ఈ ఎడినాయిడ్స్ ఏమవుతాయంటే చాలా ఎన్లార్జ్ అవుతాయి. పర్టికులర్గా 1 to 5 years ఏజ్ చిల్డ్రన్లో ఇది కామన్. దానికి అదే తగ్గుతుందని కొంతమంది చెప్తారు. తగ్గిపోతాయి. ఎడినాయిడ్స్ ఎప్పుడు తగ్గిపోతాయి? 12 years ఏజ్, 11 to 12 years ఏజ్ వచ్చేకల్లా ఎడినాయిడ్స్ యూజువల్గా డిక్రీజ్ అవుతాయి సైజ్. బట్ ఈ లోపల ప్రాబ్లమ్స్ ఎక్కువయ్యాయి అనుకోండి, అంటే టాన్సిల్స్, ఎడినాయిడ్స్ ప్రాబ్లం అంటే రికరెంట్ కోల్డ్, నోస్ బ్లాకేజ్, నేసల్ డిశ్చార్జ్, ఇయర్ ఇన్ఫెక్షన్స్, చెవిలో పోటు వస్తుంది, మిడ్ నైట్ వస్తుంది. ఇవన్నీ రావడానికి కారణము టాన్సిల్స్, ఎడినాయిడ్స్. ముఖ్య కారణం ఎడినాయిడ్స్. ఎందుకంటే ముక్కు వెనక భాగంలో ఉండి చెవికి ముక్కుకి కనెక్షన్ పైప్ ఉంటుంది. దాన్ని ఇస్టేషన్ ట్యూబ్ అంటాం. ఆ ఇస్టేషన్ ట్యూబ్ చిన్నపిల్లల్లో కొంచెం హారిజంటల్ అంటే ఒకే లెవెల్లో ఉంటుంది. అడల్ట్ ఏజ్లో డిఫరెంట్ లెవెల్ అవుతుంది. ఆ డిఫరెంట్ లెవెల్ అవటం వల్ల అంటే అసెండింగ్ ఇన్ఫెక్షన్ రాదు. అదే హారిజంటల్ ఉండటం వల్ల ఇన్ఫెక్షన్ ఎక్కువ స్ప్రెడ్ అయ్యే ఛాన్సు పిల్లల్లో ఉంటుంది. సో ఇస్టేషన్ ట్యూబ్ ద్వారా మిడిల్ ఇయర్లోకి ఇన్ఫెక్షన్ వెళ్ళి మిడిల్ ఇయర్లో పస్ చేరి దాన్ని అక్యూట్ ఆటైటిస్ మీడియా అంటాం. చెవిలో పెర్ఫరేషన్ వస్తే పస్ బయటకు వస్తుంది. ఈ మిడ్ నైట్ ఇవన్నీ ఎక్కువ నైట్ జరుగుతాయి. ఎందుకంటే పిల్లలు పడుకున్నప్పుడు ఇన్ఫెక్షన్ ఎక్కువ స్ప్రెడ్ అయిపోయి సడన్గా పిల్లలు మిడ్ నైట్ లేచి ఏడుస్తారు. తల్లిదండ్రులు కోల్డ్ అవ్వటం వల్ల ఏడ్చేయడం అనుకుంటారు. ఈ ఇన్ఫెక్షన్ మిడ్ నైట్ లోపలికి వెళ్ళి కర్ణబేరి పగిలిపోయి హోల్ పడుతుంది. ఎప్పుడైతే ఇన్ఫెక్షన్ 1కి 10 సార్లు వస్తుందో కర్ణబేరిలో హోల్ పెద్దదవుతుంది. పెద్దదైపోయేటానికల్లా డెఫ్నెస్ వస్తుంది. చిన్నపిల్లల్లో చెవుల ఇన్ఫెక్షన్ వచ్చి పస్ బయటకు వచ్చి ఈ హోల్ పడిందంటే ఇట్ ఈస్ ఏ టోటల్ నెగ్లిజెన్స్ ఐదర్ ఫ్రమ్ ది పేరెంట్స్ ఆర్ ది ట్రీటింగ్ డాక్టర్. ఎప్పుడైతే మైల్డ్ కోల్డ్, నోస్ బ్లాకేజీ, నేసల్ డిశ్చార్జ్ ఇవి ఉన్నాయో ఒక సిరప్, డీకంజెస్టెంట్ సిరప్ ఇస్తే ఈ ఫర్దర్ స్టేజ్ చెవుల ఇన్ఫెక్షన్ స్టేజ్ వరకు పోకుండా మనం ప్రివెంట్ చేయాలా. అలా కాకుండా ఫ్రీక్వెంట్గా ఇది వస్తుంది. టాన్సిల్స్, ఎడినాయిడ్స్ ప్రాబ్లం చాలా ఫ్రీక్వెంట్గా వస్తుంది. ఎవ్రీ 2 months వెళ్తున్నారు, యాంటీబయాటిక్ వాడుతున్నారు, టెంపరీగా తగ్గిపోతుంది, మళ్ళీ వస్తుంది. మీరు ప్రికాషన్స్ తీసుకున్నారు, కోల్డ్ ఐటమ్స్ ఇవ్వట్లేదు, బట్ స్టిల్ ఇది వస్తుంది. దానికి 100% పర్మనెంట్ సొల్యూషన్ టాన్సిల్స్, ఎడినాయిడ్స్ తీసేయటం. వెరీ సింపుల్ ఆపరేషన్, ఎడినో టాన్సిలెక్టమీ. ఇది ఎందుకు చేయాలా?
యాంటీబయాటిక్ ఇస్తే తగ్గిపోతుంది కదా అని మీరు అంటారు. ఎందుకంటే క్రానిక్ ఇన్ఫెక్షన్ అయిన తర్వాత, ఈ క్రానిక్ ఇన్ఫెక్షన్ అయిన తర్వాత వచ్చే రికరెంట్ కాంప్లికేషన్స్ ఏంటంటే ముఖ్యంగా చెవులో ఇన్ఫెక్షన్, చెవులో హోల్ పడవచ్చు, అది ఒకటి, డెఫ్నెస్ రావచ్చు. తర్వాత ఇంకొకటి అన్నోన్ కాంప్లికేషన్ ఏంటంటే చెవులో సీరస్ ఫ్లూయిడ్ చేరుతుంది. అంటే ఇన్ఫెక్షన్ యాంటీబయాటిక్ ఇస్తారు, 5 days బదులు 3 days పడతారు, సప్రెస్ అవుతుంది ఇన్ఫెక్షన్. సప్రెస్ అయ్యి కర్ణబేర్ ఇంటాక్ట్గా ఉంటుంది, కానీ పిల్లల్లో డెఫ్నెస్ వస్తుంది. ఎందుకంటే మిడిల్ ఇయర్లో థిక్ ఫ్లూయిడ్ జాయిన్ అవుతుంది. దీన్ని సీరస్ ఆటైటిస్ మీడియా అంటారు. 30-40% డెఫ్నెస్ వస్తుంది. ఇది నెగ్లెక్ట్ చేస్తే ఫైబ్రస్ బ్యాండ్స్ అయిపోయి ఇది పర్మనెంట్ డెఫ్నెస్ అవుతుంది. సో ఈ స్టేజ్లో రాకుండా చూసుకోవాలంటే టాన్సిల్స్, ఎడెనాయిడ్స్ తీసేయాలి. నెక్స్ట్ ఒక్కొక్కసారి ఈ మధ్య 13-14 years పిల్లల్లో సైనస్ ప్రాబ్లమ్స్ వస్తున్నాయి. సైనస్ ప్రాబ్లమ్స్ ఎందుకు వస్తున్నాయంటే ఈ 5-6 ఏజ్ గ్రూప్లో మీరు నెగ్లెక్ట్ చేయటం వల్ల, ఎడెనాయిడ్స్ ప్రాబ్లం నెగ్లెక్ట్ చేయటం వల్ల ఆ ఇన్ఫెక్షన్ పెర్సిస్టెంట్ అయ్యి సబ్క్లినికల్గా ఆ ఇన్ఫెక్షన్ ఉండిపోయి ఫ్యూచర్లో సైనస్ ఇన్ఫెక్షన్ వచ్చి సైనస్ ఆపరేషన్ చేసేంతవరకు పోతుంది. ఎప్పుడైతే చిన్నపిల్లల్లో మనం ప్రికాషనరీ మెజర్స్ నెంబర్ 1 అవి ప్రివెంటివ్ మెజర్స్, లేదా ఎస్టాబ్లిష్ అయింది ఇన్ఫెక్షను, క్రానిక్ అయింది, రికరెంట్గా వస్తుంది అంటే ఈ టాన్సిల్స్, ఎడెనాయిడ్స్ తీసేస్తే చెవికి ఇన్ఫెక్షన్ స్ప్రెడ్ అవ్వదు, సైనస్ ఇన్ఫెక్షన్ ఇవన్నీ అవాయిడ్ చేయొచ్చు. ఈ టాన్సిల్స్ తీసేయటం వల్ల పిల్లల్లో గ్రోత్ కూడా బాగుంటుంది. ఎందుకంటే బాడీలో సెప్టిక్ ఫోకస్ అవ్వడం వల్ల గ్రోత్ హార్మోన్స్ కూడా తగ్గిపోతాయి. ఈ ఫర్దర్ కాంప్లికేషన్స్ అన్నీ ప్రివెంట్ చేయొచ్చు. సో పిల్లల్లో వచ్చే ఈ టాన్సిల్స్, ఎడెనాయిడ్స్ ప్రాబ్లము, మౌత్ బ్రీతింగ్ ఉన్నప్పుడు, స్నోరింగ్ ఉన్నప్పుడు నెగ్లెక్ట్ చేయకుండా దగ్గరలో ఉన్న ఈఎన్టీ డాక్టర్కి వెళ్ళి చిన్న సింపుల్ ఎక్స్రే చూస్తే మనకి ఎడెనాయిడ్స్ ఉన్నాయో లేదో తెలుస్తుంది. ఎడెనాయిడ్స్ స్మాల్ కనిపించవు, జస్ట్ ఎక్స్రే లాటరల్ వ్యూ నెక్ చూస్తే మనకు కనిపిస్తుంది. ఎడెనాయిడ్స్ హైపర్ట్రోఫీ అంటే చాలా సైజ్ ఎక్కువైంది, సింపుల్ ఆపరేషన్ చేస్తే పిల్లలు మంచిగా అవుతారు, గ్రోత్ బాగుంటుంది, ఫర్దర్ కాంప్లికేషన్స్ రావు. అందువల్ల ఇది తొందరగా మీరు ఈ ప్రాబ్లం వస్తే క్యూర్ చేసుకోండి.